金瓜仙童。足久足久進前，佇一片曠闊的田野內，有一位小仙子，伊號做一撮仔。塗跤頂一叢一叢的竹仔，對風搖啊搖，沙沙沙，若咧唱歌。路邊茂盛的草仔嘛像咧跳舞。規个熱人，一撮仔攏無閒咧做穡頭。伊幫大地阿母照顧囡仔，逐工攏有做袂完的代誌。飛蛾的穡仔，予賊賊的樹枝甜甲絚絚絚，是一撮仔幫助伊脫身的。四跤蛇的尾溜斷去，是一撮仔用奇妙的線幫伊共尾溜牽轉去。田野內，彼一片一片的野花，需要一撮仔輕輕仔拭掉𪜶身上的淡露水，才會赴佇拍噗仔光的時，共花瓣鐵予開。暗時，一撮仔共家己掩佇一片葉仔內，一邊欣賞滿天星、金燁燁的夜色，一邊聽杜伯仔的琴。伊逐暗就是按呢，安安穩穩落眠。不二過，熱人隨欲過去啊，秋風開始吹啊，天氣愈來愈冷，暗暝愈來愈長。秋風踅一撮仔輕輕仔吹，親像對伊細細聲仔講：熱天走，秋天來，寒冷的冬天隨欲來，揣一個溫暖透人的厝，共冷風擋佇門外這間厝內，日日夜夜緊緊緊，囥囥囥。一撮仔想攏無，我欲去佗揣一个溫暖透人的厝，會使阻擋冷風，厝內底閣金金金，光光光。風輕輕仔講：對日頭行，對日頭行。所以啊，一撮仔就對日頭一路佇田野走揣，行無偌遠，伊撞著一隻銀色的鷺鷥仔，穩穩仔共喙囥佇伊的跤蹛頂頭。一撮仔講：鷺鷥仔你好，請問你會使幫助我無？我欲去佗揣一个溫暖透人的厝，會使阻擋冷風，厝內底閣金金金，光光光。鷺鷥仔講：欸，這是阮兜我家己的厝，敢若有夠我蹛。你繼續對日頭行啦。一撮仔就繼續行，對日頭佇田野走揣，行無偌遠，伊撞著一隻咖啡色的蜘蛛，四四正正坐佇網仔頂。一撮仔講：蜘蛛你好，請問你會使幫助我無？我欲去佗揣一个溫暖透人的厝，會使阻擋冷風，厝內底閣金金金，光光光。蜘蛛講：欸，這是阮兜我家己的厝，敢若有夠我蹛。你繼續對日頭行啦。一撮仔就繼續行，對日頭佇田野走揣，行無偌遠，就有一大片茂盛的菜園仔。伊爬起去菜園仔邊的石頭頂懸，無張遲，一逝金絲絲的光，就敢若日頭仝款。一撮仔額頭看著日頭花對伊笑文文。日撮仔講：日頭花啊，日頭花，請問你會使幫助我無？我欲去佗揣一個溫暖挑人的厝，會使阻擋冷風，厝內底閣金金金、光光光。日頭花金色的頭搖啊搖，親像咧講：佇遐，佇遐。日撮仔看過去，就佇頭前大大青青的葉仔中央，有一粒圓潤潤、黃銀銀的金瓜。日撮仔想講：這敢是我的溫暖挑人的厝，會使阻擋冷風，厝內底閣金金金、光光光。日撮仔行倚金瓜，欲揣門佇佗位，伊踅一輪，閣一輪，四界斟酌，叩叩叩叩，煞攏揣無入去的所在。這馬日撮仔已經忝忝，暗頭仔嘛靜靜來啊。伊共家己掩佇一片金瓜葉仔內底睏去，睏甲沉沉沉。日撮仔眠夢啊，夢中有一粒金色的星對夜空飛落來，穿過輕輕搖的竹籃仔，橫過田野，經過日頭花，拄拄仔好落佇黃銀銀的金瓜內底，佇遐留一線星的門。第二工透早，日撮仔精神啊，彼個夢猶清清楚楚佇伊心上。伊爬起去金瓜頂，佮夢中相仝，有一線星的門。伊捒開門，探頭一看，就是彼間金金金、光光光的厝。日撮仔歡歡喜喜爬入去，安安穩穩倒佇溫暖挑人的金瓜新厝。一直到這馬，秋天若來，伊攏閣會蹛佇遐。